안녕하세요, 브라이엇입니다. 오늘 월요일입니다. 자, 오늘 또 F-150를 시작으로 해서 달려보겠습니다. 뒤에 보이시는 게 2018년식 F-150인데 장기간 바깥에 세워놨을 때 또는 차가운 공기 중에 세워놨을 때 엔진 쪽에서 따라락 하면서 레들링 소음이 심하면서 시동이 걸리는 현상이에요. 이건 뭐 정비통신으로 뭐라고 그러죠? 한국말로는, 영어로는 VCT 페이저, 뭐 한국 캠샤프트 기어라고 하면 되겠네요. 그 기어를 4개를 갈겠습니다. 지금 2018년식이라 뭐 키로수는 상당히 탔어요. 10이 아니라 7만 킬로 정도 많이 탄 건데, 오늘 또 월요일이라 지금 F-150들이 줄을 섰습니다. 뒤로 보시면, 자, 이 차도 지금 2018년식이라 디자인이 라디에이터 그릴이 신형이에요. 자, 어쨌든 간에 오늘 또 시작해 보겠습니다.
아침에 이 차를 시작했는데요. 제가 인터뷰하면서 작업 시간 한 10시간 걸리는데 아직 덜 끝냈습니다. 덜 끝낸 게 아니라 못 끝냈죠. 지금 다 퇴근하고 저만 지금 나와서 마무리하고 좀 집에 가려고 하다가 지금 2017년식에서 2018년식 사이에 F-150 그러니까 이코부스트 3.5 엔진의 두 번째 제너레이션 정도 될 것 같아요. 2011년식부터 14년식까지 F-150 3.5 이코부스트는 체인도 많이 늘어지고 다양한 문제점이 많이 발생했는데 2017년식 이후에 나오는 3.5 35 이코부스트가 많이 개선이 됐어요. 제 사진으로 한번 보여드릴게요. 자, 사진을 보시면은 타이밍 체인도 2개로 늘어나고 2개로 돼 있고 V시트도 개선이 됐고 그 다음에 터보 웨이스트 게이트도 전자식으로 바꾸고 인젝터도 지금 기존에 뭐라고 할까요, 다이렉트 인젝션이 각 실린더마다 하나 있는데 카본이 많이 끼고 그런 문제점이 있어서 그런지는 몰라도 프라이머리 인젝터까지 하나 더 늘렸어요. 그래서 쉽게 말하면 인젝터가 12개. 그런 다음에 또 차가 갈수록 지금 쿨런트 장치라든가 어떤 전기 장치들이 갈수록 늘어나요. 그러니까 기존에 있던 11년식부터 14년식 차에 비해서 작업 시간이 훨씬 걸립니다. 워런티 시간으로 해서 10시간인데 10시간 안에 지금 못 끝낼 것 같아요. 아마 한 2-3시간은 더 해야 될 것 같고 그것은 내일 와서 할 것 같습니다. 그리고 지금 2017년식에서 증상이 뭐냐면 아까 말씀드렸는가 모르겠는데 아침에 첫 시동 걸 때, 그리고 추운데 차를 오랫동안 놔뒀다가 첫 시동 걸 때, 그리고 바깥에다 오래 세워놨다가 첫 시동 걸 때 35 이코부스트 엔진에서 드르륵 하는 떨림 소리가 나요. 레들링 노이라고 그러는데, 노이즈라고 그러는데 그 소리가 나면은 지금 VCT를 4개를 교환하라고, 자, 리콜 같은 건 아니고요, 정비 통신에 나와 있어요. 그래서 제가 지금 타이밍을 싹 뜯어내고 체인까지 뜯어내고 타이밍 VCT를 갈아서 교환했습니다. 지금 거의 마무리 했고요. 지금 VCT를 한번 보여주고 마치겠습니다. 좋은 하루 되세요. 감사합니다. A decade later, business was so good, Doug hired 2 mechanics and added 2 more days. Even though a lot of the machinery is different, Doug says the chairs and the clock have been here since the beginning. Bye-bye. My cousin Mike is Doug's oldest son. He's in his 50s now. My name's Mike Swin. He was 7